아침에 일어나시니까 괜찮으셨어요? 예, 괜찮아요. 아이고, 저는 아예 형님 체력 좋으시다니까. 몸이 아프면은 하지 말라고 오늘은 그러려고 그랬더니 자기보다 더 강건하신 것 같은데? 보이시다니까. 농사 체력이 형님 농사 5,000평까지 드시잖아. 오케이. 됐습니다. 그냥 막 사버리죠, 형님. 안 먹어도 될 것 같아요. 여기 닦고, 되게 간단하게 했으니까. 갖다 올려. 이쪽에다 싸면 되니까. 일제 할머니 오셨더라고. 어제 오셨더라고. 아들 사위분하고 괜찮아지셨나봐. 우리 집에 온통 나무밖에 안 보이는데 이제 그분 대단하시네요. 이걸 언제 이렇게 연세도 많으신 분이 해놓으셨어요. 이분이 대단하신 분이. 그러니까 얼마나 부지런히 이걸 해놨으면은. 네, 엄청 부진하신 분이. 시골 생활이 적성에 맞으셨을 것 같은데 그렇게 그러면. 나는 이렇게 많은 나무는 처음 본 것 같아. 이렇게 산더미 같은 나무. 다행히 다 도축나무. 그러니까 자기가 두충나무를 너무 좋아하니까. 두충나무 노래를 하더니 두충나무가 뚝 떨어졌어. 산을 살까 밭을 살까 막 이러더라고요. 근데 그 나무 배, 네. 예, 여기 그 산으로 사면 근데 그 나무 베는 사람들은 또 맞추기가 팔고 나무는 다 갖고. 그렇게. 그래요. 돈 몇 푼 안 주면 사요. 예, 몇십만 원밖에 안 하더라고. 근데 그 일꾼들 그 비용이 이제 많이 나가서 그렇지. 근데